안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이와 수면 무호흡으로 인해 수술을 먼저 받아야 할지 아니면 양압기 치료를 시도해 봐야 할지 고민하시는 분들이 많습니다. 하지만 먼저 가장 중요한 것은 정확한 진단입니다. 수면 다운 검사를 통해 수면 중 무호흡이 있는지를 확인하고 있다면 그 정도가 경증인지 중등도 이상인지 파악하는 것이 우선입니다. 이 진단 결과에 따라 치료 방향이 완전히 달라지기 때문입니다. 경증의 경우라면 수술이나 양압기 중에서 선택이 가능하지만 중등도 이상의 수면무호흡증이라면 의학적으로는 양압기 치료가 1차 치료로 권장됩니다. 그 이유는 양압기가 치료 효과가 가장 뛰어나고 부작용이 거의 없으며 안전하고 효율적으로 사용할 수 있는 방법이기 때문입니다. 한편 수술은 무조건 효과가 있는 것이 아니라 해부학적으로 수술이 효과를 볼 수 있는 구조를 가진 경우에만 해당됩니다. 이런 경우를 수술 적응증이 있다고 표현합니다. 즉, 내 코와 기도 구조가 수술로 개선될 수 있는 형태여야 수술도 의미가 있는 것이죠. 따라서 수술이냐 양압기냐를 고민하시기보다 우선은 수면다 원검사를 통해 정확한 진단을 받고 무호흡의 심각도와 해부학적 특성을 함께 고려한 후 치료 방향을 정하시는 것이 가장 안전하고 효과적인 접근입니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.